선수들과 함께 경기 시작됩니다. 무빙 패스 실패. 이번에 좀 세 개들이 쳤는데, 자, 파울은 선언되고, 하지만 경고는 나오지 않았습니다. 주고받는 패스 좋은데요. 한국영. 살짝 띄우는 패스 성공. 이을용. 리턴 패스. 슛! 멋지게 막아냈죠. 아, 어렵죠. 이 골키퍼 뚫기가. 아, 정말 대단한 선방입니다. 거의 한 골 넣은 것이나 다름없는 그런 멋진 선방입니다. 정조구 골포스트 근처로 대담하게 찔러 넣었습니다. 멋진 골입니다. 다시 보시죠. 아주 멋진 골입니다. 아, 먼 길을 날아온 공을 저각도에서 득점하기가 쉽지 않았는데 크로스를 올린 선수나 득점한 선수나 모두 대단했습니다. 그렇습니다. 특히 얼리 크로스 자체가 매우 좋았습니다. 이 크로스의 뭐 속도, 높낮이 이상적이었어요. 다시 보시죠. 아, 고공 플레이, 헤딩이 기가 막혔습니다. 그렇습니다. 아주 멋진 타이밍에서 정확하게 헤딩으로 마무리했습니다. 비에이라. 공 잡는 호날두. 패스가 이게 뭔가요? 상대 팀에게 바로 넘겼습니다. 김코리아 이을용. 오범석. 공 잡는 호날두. 공 잡는 발락. 패스 좋네요. 부테크리죠. 네, 스로인. 페이사바니. 본격 기회를 다시 한번 가져옵니다. 잘 끝냈어요. 아, 좋았습니다. 위치 선정도 좋고 또 예측력도 상당히 좋았어요. 공 잡는 발락. 그대로 슛! 키퍼의 선방입니다. 아, 순간적으로 다이빙도 멋졌지만 팔도 무너난 느낌이었어요. 야, 정말 이건 뭐 슈퍼 울트라 세이브입니다. 율리안 브란트. 플로렌치. 좋은 타이밍 태클. 오범석. 좋은 기회. 골키퍼 역시 이을려. 아, 역시 헤딩골은 언제 봐도 멋집니다. 엄청난 선방입니다. 이런 선방 하나가 전체적으로 팀 분위기를 바꿔놓을 수가 있습니다. 네, 정말 대단한 헤딩골입니다. 힘이 제대로 실렸습니다. 네, 아, 지금은 키퍼에 다소 아쉬운 장면도 있었습니다만 제차 세트골을 잘 마무리한 공격수를 칭찬해주고 싶습니다. 여기 좋은 골키퍼군요. 아, 정말 대단한 선방입니다. 거의 한 골 넣은 것이나 다름없는 그런 멋진 선방입니다. 슈팅! 골키퍼 막아냅니다. 이렇게 코너킥 계속 얻어내면 결정적인 찬스가 올 텐데요. 부심 휘슬 불면서 프리킥 선언. 율리안 브란트. 크리스티아노 호날두. 공 잡는 발락. 태클. 하지만 선수가 버텨냅니다. 네, 이걸 버텨냅니다. 밸런스가 상당히 좋네요. 한국영. 정조국. 자, 잘 연결했습니다. 영리한데요. 점프해서 슬라이딩 태클 피했어요. 자, 돌파가 됩니다. 찬스입니다. 슛! 아, 몸으로 그냥 막아냈어요.
지금 몸 갖다 대지 않았으면 골이 될 뻔했어요. 플로렌치 때렸어요. 전반 자, 하프타임이 지났습니다. 이제 양 팀이 진영을 바꿔서 후반전에 접어듭니다. 네, 하프타임 때 라크룸에서 감독들이 또 어떤 주문을 했는지 후반전을 지켜봐야겠습니다. 이 흐름을 살려가야겠습니다. 오른쪽으로 패스를 해야죠. 이을용. 자, 올라가죠. 박스 안쪽 공 떨어졌습니다. 네, 반칙이죠. 비에이라. 공 잡는 호날두. 한국영. 내려야죠. 슛! 선방입니다. 골키퍼 공 잡았습니다. 팀코리아 이을용. 낮게 크로스 연결. 미하엘 발라. 신광훈. 아, 왼쪽에 동료가 있죠. 한국영. 찬공. 하지만 살짝 낮았어. 페널티 박스 안쪽 루즈볼. 미하엘 발라. 그리즈만이 제쳤습니다. 공가로 칩니다. 멋진 태클입니다. 한국영. 헤딩 패스. 그리즈만. 열렸습니다. 아, 키퍼 아크로바틱한 세이브입니다. 아, 엄청난 선방입니다. 이런 선방 하나가 전체적으로 팀 분위기를 바꿔놓을 수가 있습니다. 율리안 브란트 절박한 심정으로 슈팅했습니다만 허술합니다. 네, 선수들 좀 더 집중력이 필요하죠. 연결 깔끔하죠? 네, 패스 좋네요. 아, 벗어납니다. 네, 축구는 결국 누가 더 실수를 덜 하느냐의 게임입니다. 자, 공을 바로 확보해내는 골키퍼입니다. 압박이 들어왔습니다만 워낙 버스 의욕이 좀 앞선 수비였습니다. 경기 막판 상대팀에 프리킥 내줍니다. 잘 읽었죠. 인터셉트 좋았습니다. 헌신적인 수비를 볼 수 있었습니다. 쉽게 처리하는 크루투아. 인터셉트합니다. 미드필드에서 잘 끌어냈습니다. 드리블 길게 치고 나갑니다. 아, 이 선수 오늘 많이 가는데요. 어디까지 끌고 갈까요? 최치원. 몸으로 지켜냈습니다. 코너킥인데요. 페이사바니. 파울로 말디니.